హాయ్ ఎవ్రీవన్, హార్టీ వెల్కమ్ ఫ్రెండ్స్. పర్లీ సాకు, దీన్ని హైవీ లిఫిస్ లేదా మనకు బాగా వినిపించే ఇష్టమైన పేరు దొండ ఆకు. దొండే పండ్లు తిని చిన్నప్పుడు దొండే ఆకుని పిక్కొని నల్లబొగ్గుతో బాగా కలిపేసి ఈ నల్లబొగ్గు దొండే ఆకుని కలిపి క్లాస్ రూమ్లో ఉండే నల్ల బోర్డుని క్లీన్ చేసేవాళ్ళం చిన్నప్పుడు మేము. కానీ అదే దొండే ఆకు ఇప్పుడు కఫ శ్లేష్మాన్ని తగ్గించి దగ్గును కంట్రోల్ చేయడానికి పనికొస్తుంది తెలుసా ఫ్రెండ్స్. ఏ విధంగా న్యాచురల్ ఎక్స్పెక్టరెంట్ మీకు దగ్గరలో డాక్టర్ లేనప్పుడు ఎక్కువ కెమ్ము, దగ్గు, ఆయాసం ఉండే వాళ్ళకి ఇంట్లోనే ఏ విధంగా తయారు చేసుకోవచ్చు. ఛాతీ దగ్గు అంటే దగ్గి ఆయాసంకి ఛాతీ నొప్పి వస్తుంటుంది. ఇలాంటి ఛాతీ దగ్గు ఉండే వాళ్ళకి ఇంట్లోనే డాక్టర్ సహాయం లేనప్పుడు మీరు ఇంట్లోనే నిదానంగా ఏ విధంగా తగ్గించుకోవచ్చు అనేదే చెప్తాను. ఏమీ లేదండి, రెండు ఇంగ్రీడియంట్లు. ఒకటి, శ్వాసకోశాల్లో యాంటీ ఇన్ఫ్లమేటరీని తగ్గించి దగ్గును తగ్గించడానికి అంటే బ్రాంకైటిస్గా పనిచేసే యాంటీ ఇన్ఫ్లమేటరీ అండ్ బ్రాంకైటిస్గా పనిచేసే అల్లం రసము 1 టేబుల్ స్పూన్ బాగా శుద్ధ చేసినది 2 టేబుల్ స్పూన్ తీసుకోవాలి. 1 టేబుల్ స్పూన్ దొండే ఆకు రసం, 2 టేబుల్ స్పూన్ అల్లం రసం. ఈ దొండే ఆకు రసం యాంటీ మ్యూకస్ గుణాలు ఉంటాయి, అంటే శ్లేష్మం మరియు కఫాన్ని కరిగించే గుణాలు ఉంటాయి అన్నమాట. కాబట్టి ఈ రెండింటిని రెండు ఇంగ్రీడియంట్లని తీసుకోవాలి. ఇవి ఏం చేయాలంటే బాగా వేడిగా ఉండే నీళ్ళు, బాగా మరిగిండాలి నీళ్ళు. ఈ బాగా మరిగించే నీళ్లకు, శుద్ధమైన నీళ్ళు, మరిగిండే నీళ్లకు ఒక 100 ml తీసుకొని మీరు దీన్ని 2 టేబుల్ స్పూన్ అల్లం రసం, 1 టేబుల్ స్పూన్ దొండే ఆకు రసాన్ని శుద్ధంగా చేసి అందులో నీళ్ళలో కలిపేసి 2 భాగాలు చేయాలి. ఈ నీళ్ళని 100 ml ఉండేదాన్ని 50 mlగా భాగం చేసి పొద్దున్న 50 ml నిదానంగా టీ తాగినట్లు తాగి, ఇంకా మిగిలిన 50 mlని సాయంత్రానికి నిదానంగా టీ మాదిరిగా తాగుతూ ఉండాలి. ఇక్కడ 2 ఇంగ్రీడియంట్లతో కలిపిండే నీరు బాగా హీట్గా ఉండాలి, వేడి నీళ్ళు చాలా వేడిగా ఉండాలి. కాబట్టి టీ తాగినట్లు తాగేకి అనుకూలమవుతుంది అనమాట. ఎంత స్లోగా ఇది లోపలికి పోతే అంత ఫాస్ట్గా మీకు తగ్గిపోతుంది. మీరు దాన్ని చల్లగా ఉండే నీళ్ళకు కలుపుకొని తొందరగా ఇలా తాగేశారనుకోండి, వొమిట్ అయిపోతుంది అనమాట. ఎందుకంటే మెడిసిన్ డోస్ ఎక్కువైపోయి స్లోగా తాగడం వల్ల మీకు ఏమవుతుంది, మెడిసిన్ కొద్దిగా లోపలికి పోయేసి మన బాడీకి అడ్జస్ట్ అవుతుంది ఫస్ట్. తర్వాత ఆ కఫాన్ని మరియు శ్లేష్మాన్ని కరిగించి మీకు వాటిని కరిగించి బయటికి పంపించి తర్వాత దగ్గును కంట్రోల్ చేస్తుంది అనమాట. కాబట్టి మీకు యాంటీ మ్యూకోస్, బ్రోంకైటిస్, యాంటీ ఇన్ఫ్లమేటరీ గుణాలు ఉండే ఈ దొండే ఆకు రసం 1 టేబుల్ స్పూన్, 2 టేబుల్ స్పూన్ అల్లం రసాన్ని బాగా వేడి నీళ్ళల్లో కలిపేసి పొద్దున్న 50 ml, రాత్రి 50 ml పెద్దవాళ్ళు తీసుకోవాలి. చిన్నపిల్లలు అయితే జస్ట్ ఒక 5 to 10 ml అయితే చాలు అనమాట. ఈ విధంగా తీసుకుంటే చాలు, మీకు రిలీఫ్ అయిపోతుంది అనమాట. థ్యాంక్ యూ వెరీ మచ్.